మొబైల్ యూజర్లకు వచ్చిన ఓ నోటిఫికేషన్ అలర్ట్ ఒక్కసారిగా భయాందోళనకు గురిచేసింది. టెలికమ్యూనికేషన్ డిపార్ట్మెంట్ నుంచి ఎమర్జెన్సీ అలర్ట్ అని కొద్దిసేపటి క్రితం నుంచి దేశంలోని ప్రజలందరికీ మెసేజ్లు వస్తున్నాయి. విపత్తు నిర్వహణ, పబ్లిక్ సేఫ్టీలో భాగంగానే దేశవ్యాప్తంగా ఈ టెస్ట్ మెసేజ్ వస్తుండగా ఆందోళన చెందాల్సిన అవసరం లేదని నిపుణులు చెబుతున్నారు. అత్యధికంగా ఎయిర్టెల్ యూజర్లకు ఈ అలర్ట్ మెసేజ్ వస్తోంది. మరి ఈ నోటిఫికేషన్ మీకు వచ్చిందా? ఒక్కసారి చెక్ చేసుకోండి. అయితే ఈ మెసేజ్లో ఏముంది? ఇది భారత ప్రభుత్వ టెలికమ్యూనికేషన్ విభాగం ద్వారా సెల్ ప్రసారం సిస్టమ్ ద్వారా పంపబడిన ఒక టెస్ట్ మెసేజ్. దయచేసి ఈ సందేశాన్ని విస్మరించండి, ఎందుకంటే మీ వైపు నుండి ఎటువంటి చర్య అవసరం లేదు. ఈ సందేశం నేషనల్ డిజాస్టర్ నిర్వహణ అథారిటీ అమలు చేస్తున్న టెస్ట్ ఇన్ ఇండియా ఎమర్జెన్సీ అలర్ట్ వ్యవస్థకి పంపబడింది. మెరుగుపరచడం లక్ష్యంగా పెట్టుకుంది. ప్రజా భద్రత మరియు అత్యవసర సమయంలో సకాలంలో హెచ్చరికలను జారీ చేయడానికి ఇది ఉపయోగపడుతుందంటూ ఈ మెసేజ్లో ఉంది.